มาเด้อจ้า พาสิพามาสับอันอีหยังก็ค่ะ หน่อไม้น้อยค่ะ มื้อนี้หน่อไม้น้อยๆ เด้อค่ะ นี่เอาจ้ะ หน่อไม้น้อยๆ ค่ะ เอาไปอันแกงเปอบ่ค่ะ หักเอาโลดเนาะค่ะเนาะ เอาผ้ามานำค่ะ เอาเสียมมานำพร้อมเด้ พุ้นน่ะ หน่อไม้เด้อค่ะนี่ หน่อไม้เด้อนี่ ทั้งหมดหน่อไม้ค่ะ หน่อไม้ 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 เห็นบ่คะ หน่อไม้อันอีหยังก็ค่ะ หน่อไม้สีดำค่ะ อันเขาเจ้าว่าปลูกแล้วมันอันสิเป็นสิริมงคลค่ะ แต่ว่ามันเต็มสวนมุนสมอยู่ค่ะ เห็นบ่คะ สิมาก้นอันมาตัดต้นมันถิ่มเลยค่ะ แต่มันก็ยังเกิดให้อยู่เนาะ ก็เลยสิมาเอาไปกินจักหน่อยๆ กันค่ะ มันอันหน่อยๆ อยู่ มันสิสับได้บ่คะนี่ มันอยากสับยากอีกจักหน่อยเด้นี่ มันสมกับสับหน่อไม้บ่ค่อยเก่งเด้ค่ะ น้อยๆ น้อยๆ ว้าว แนวนี่มันคือแบบอันหนึ่ง มันสูงโพดเหรอคะ มันนั่นมาหลายมื้อแล้ว มันสูงก็บ่ได้มาหามันเด้อค่ะ อันนี้หน่อน้อยๆ ยังสิหลายๆ เห็นบ่คะ ทั้งหมดเป็นหน่อไม้เด้อค่ะนี่ อันเอาไปปอกกิน อันเฮ็ดแกงเปอบ้านเฮาบ่คะ อันหน่อน้อยๆ จังซี่เนาะ ลก เอ๊ะ มันสิลกได้บ่ล่ะคะ มันก็หยาบแท้ เอาผ้าอีโต้ฟันเอาเนาะค่ะเนาะ อีหยาจ้ะ ฟันของฟันง่ายเด้อค่ะ ฟันหน่อไม้ก็เลย อันสิว่าให้มันเกิดค่ะ มันหกสวน มันออกมานำเดินเลย เห็นบ่คะ อันได้ลูกก็ลูกบ่ขึ้นเนาะค่ะ ที่มีแต่หน่อไม้เด้อค่ะ เห็นบ่ หน่อน้อยๆ จังซี่กำลังสิเกิดขึ้นมา ก็มีแต่หน่อไม้ค่ะ คันเอาไว้แล้วมันสิหงำสวนมุนสมเนาะค่ะเนาะ ประกาศเก็บหน่อไม้น้อยเด้อค่ะเด้อ ประกาศเก็บหน่อไม้น้อยค่ะ สิเอาไปอันอีหยังก็ค่ะ เอาไปแกงเปอ อันแกงเป็นหน่อๆ เนาะค่ะเนาะ เขาเจ้าว่ามันเฮ็ดให้สุขภาพดีเด้อค่ะนี่ มันเฮ็ดให้อันอีหยังก็ค่ะ เฮ็ดให้อันเป็นสิริมงคลว่าซั่น ก็เลยเอามาปลูกลองเบิ่งแล้วเต็มสวนเอาโลดค่ะ ขึ้นมาหายมาขาด บ่มีหยังมีแต่หน่อ หักถิ่มซุปีนั่นล่ะค่ะ แต่ว่าหั่นมันก็ยังเกิดมาให้อยู่เนาะ เห็นบ่คะ พี่มันกำลังขึ้นน้ำแตกขี้ดินแตกๆ อยู่ ก็มีแต่หน่อไม้เด้อค่ะ จังสิ เห็นบ่ จังสิ หน่อไม้น้อยๆ หลายโพดค่ะ แต่ว่าอันบ่ค่อยกินมันดอกค่ะ มันหน่อน้อย มันเฮ็ดยาก ปีนี้ก็เลย อันมันเห็นมันหลายก็เลยมาสับไปกินจักหน่อย มันสิเอาไปอีหยังบ่คะ เอาไปตำกับแก ต้มกับแจ่วเนาะ จังน้อยๆ บ่เอาหลายดอก เอาหลายๆ ก็ขี้คร้านเฮ็ดค่ะ เห็นบ่ค่ะ หน่อ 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 มาเด้อ ประกาศเก็บหน่อไม้น้อยค่ะ ประกาศเก็บหน่อไม้น้อย เอาไปแกงบ่ เอาไปแกงเป็นต้นๆ เนาะ บ้านเฮาเขาเจ้าแกงอยู่เด้เนาะค่ะเนาะ หน่อน้อยๆ ก็แกงอยู่ค่ะ แต่ว่าบ้านบุญสมบ่ค่อยเอาดอกค่ะ ขี้คร้านปอกเปียกมันเนาะ มันหน่อน้อย แต่ว่ามันหงำสวนก็เลยสิมาเก็บไปกิน หลาย พุ้นน่ะค่ะ มาเบิ่งในทั้งที่ ทั้งที่ก็หลายเด้อค่ะ เห็นบ่ มันกำลังเกิดเต็มอยู่ค่ะนี่ เห็นบ่ พุ้นน่ะ มันยาวโพดเหรอ เห็นบ่ การเก็บหน่อไม้น้อยค่ะ การเก็บหน่อไม้น้อยเด้อค่ะเด้อ มันขึ้นมาเต็มสวน มันสม มันสม แล้วมันสิเก็บหมดอีก ว้าว เก็บนอนพร้อม อัน บุญสมปลูกไว้น้อยๆ เด้อค่ะ แต่ว่ามันขึ้นมาเต็มเนาะ มื้อนั้นเนาะ ขึ้นมาเต็มสวนเลย อัน มาหลบมันถิ่มให้หมดล่ะค่ะ เพราะว่าเอาไว้แล้วมันสิหกสวนเนาะค่ะเนาะ อัน มันกินบ่หมด กินบ่หมดแล้วก็หกสวนนำค่ะ มันสิหกอันต้นบักศิลาบุญสมเด้อค่ะนี่ บุญสมปลูกบักศิลาค่ะ อัน ปลูกศิลา ปลูกบักส้มเขียวหวานค่ะ อัน ซื้อมาว่าสิเอามาไว้ถ้าเฮ็ดอีหยังก็ค่ะ ว่าสิเอามาไว้ถ้าปลูกหน้าบ้านซื่อๆ กัน อัน ลงใส่กระถางไว้หลายปีแล้วล่ะค่ะ บาดนี้มันนั่นคับกระถางแล้วเอามาลงสวนแล้วแผ่บักใหญ่ แผ่เต็มสวนนี่ค่ะ กินก็บ่หมด มันแฮงหน่อน้อย มันสิปอกแล้วบ่ล่ะค่ะนี่ หน่อน้อยบ่นี่ อันมันเป็นคืออีหยังก็ คือหน่อไม้อีหยัง คือหน่อไม้รอดโกบ้านเฮาบ่คะ เอิ้นหน่อไม้อีหยังนี่ หน่อไม้น้อยๆ เล็กๆ เก็บหมดบ่ค่ะ มันหลาย หลาย มันสิปอกแล้วบ่ หน่อน้อยฮัลโหล ต้องดึงเอาอ่อนๆ มันเนาะค่ะเนาะ นี่หยังมันจะหน่อมันนะคะ ต้องแบบนี้ ต้องมาเก็บซุมื้อเนาะค่ะเนาะ อันคันว่าเฮาบ่เก็บซุมื้อนี่มันสิยาวเด้อค่ะ เห็นบ่นี่ จังสิ สิได้ฟันมันถิ่มนี่ เอาไว้มันก็หกสวนบุญสมเด้อค่ะ ต้องฟันหน่อมันถิ่มจังหน่อยสิ ฟันต้นมันถิ่มยากปลูกเนาะค่ะเนาะ ฟันหน่อมันถิ่ม ตัวใดหน่อน้อยนี่ก็จะ มื้อไว้กะ มาท่านั่นก็จะมาเก็บเนาะค่ะเนาะ โอ๊ย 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 มันขึ้นหลายโพด พุ้นนะ เห็นแต่หน่อไม้เด้อค่ะ มันขึ้นมาแล้ว มันขึ้นแล้วค่ะ เอาไว้มันก็เข้าสวน เข้าสวน ขึ้นมานำส วนซื่อๆ ค่ะ กินบ่หมดดอก งา หน่อน้อยๆ เห็นบ่จังซี่ อันหน่อไม้เด้อค่ะนี่ เห็นบ่ หน่อโค่นดินพวกๆ แวกๆ มันสิขึ้นมางามกว่าบักนาวพุ่นผมนี่ ปั้นมันถิ่มแล้วค่ะนะ ปั้นมันถิ่ม หลายโพด มันสะดีนี่ค่ะ มันบ่ออกเป็นอันกองคือบ้านเฮาเด้อค่ะ เอาสะเรียบร้อยค่ะ หน่อไม้บ้านเฮา หน่อไม้บ้านเฮานี่สิเป็นกองเนาะค่ะนะ หน่อไม้ญี่ปุ่นออกสะออกทราย ออกบ่มีกอ เห็นบ่ค่ะ บ่มีฮอดต้นเด้ แต่ว่ามีหน่อ ต้นมันอยู่ในป่าพุ้นเด้อค่ะ ต้นมันอยู่ข้างป่า มันออกมาบ่มีกอ ก็คือหน่อไม้บ้านเฮาค่ะ หน่อไม้บ้านเฮานี่มันเป็นกอเด้อค่ะ หน่อไม้ญี่ปุ่นบ่เป็นกอ หน่อไม้บ่เรียบร้อยเนาะ หน่อไม้อยากออกหม่องใดก็ออก ออกไปเต็มสวนเลย ตัดถิ่ม บ่ตัดถิ่มบ่ได้ว่าเนาะ เก็บหลายมื้อแล้วล่ะค่ะ ยากหั้นยากนี่อยู่ เลยยาวก่อนเห็นบ่ ว้าว คุณสมศรี เหยียบอันกกหน่อไม้อยู่ของเลยนี่ กกหน่อไม้อยู่ของเลย หน่อไม้ เอ้า มันสิขึ้นมางามกกหน่อไม้สูงๆ พี่ทั้งพี่กะหลายค่ะ ทุกท่าน พี่กะหลาย นี่ก็หน่อไม้ค่ะ มาเด้อจ้ะ มาเด้อ ไปเก็บหน่อไม้ไปตำอันอิหยังก็ค่ะ ไปกินกับแจ่วเนาะค่ะเนาะ ต้มกินกับแจ่วบ้านเฮาค่ะ หน่อไม้น้อยเด้อค่ะ มื้อนี้บ่แม่นหน่อไม้ใหญ่เด้อ จักหน่อยสิมีรุ่นกลางเด้อค่ะ สวนคุณสมสิมีหน่อไม้รุ่นกลางนำค่ะ ออกมาหลายเด้อรุ่น ไผสิทนทานกินเนาะ หลาย หลาย หลายก็เก็บยากอยู่เด้อค่ะ บ่มีของเก็บง่ายเด้อ เอา มันตกกัน พี่จังสิเห็นบ่ค่ะ มันขึ้นเป็นยุ่มอยู่เป็นสิบๆ ซาวๆ พุ้นเด้อค่ะนี่ สิกินหมดบ่เนาะ มันหลายบัดนี้ เฮ็ดจังได๋พุ้นเห็นบ่คะ เป็นหน่อน้อยๆ จังซี่ เห็นบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด พุ้น เห็นบ่คะ อยู่ยุ่มเดียวเก้าหน่อ 10 หน่อครับตัวพี่ ตัว 11 ครับตัวพี่เนาะ แม่ มันบ่ได้กินหมดพี่ เห็นบ่คะ หม่นขึ้นมานี่ค่ะ หน่อไม้เด้อค่ะ เห็นบ่ จังซี่ก็หน่อไม้ค่ะ หน่อไม้ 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 เดี๋ยวนี้ มันบ่แม่นหน่อไม้ธรรมดาเด้อค่ะ หน่อไม้อีหลีอีหลอนี่ เห็นบ่คะ มันบ่มีกอค่ะ กอมันอยู่ที่นั่นสิค่ะ กอมันอยู่ในป่าพุ้น เห็นบ่ค่ะ นี่ มุดอยู่ในอันหญ้าอยู่ตรงนี้ ตัวอยู่อันในป่านี่ค่ะ หน่อใหญ่เก็บน้อยๆ บ่ ที่ไหน มันตัวบ่คะ อันนี้ต้นมันน้อยๆ เด้อค่ะ เป็นหน่อไม้ไผ่ดำค่ะ หน่อไม้ไผ่ดำ หน่อไม้ไผ่ดำเด้อค่ะเด้อ ปลูกแล้วเป็นสิริมงคลเพิ่นว่า ก็เลยซื้อพันธุ์เขาเจ้ามาแพงอยู่เด้อค่ะ ซื้อพันธุ์เขาเจ้ามาปลูกกัน ตั้งอัน เกือบ 2,000 กว่าบาทบ้านเฮาค่ะเด้อค่ะ เป็นเงินบ้านเฮาเนาะ อัน ว่าสิมาปลูกไว้อัน ถ้าเบิ่งซื่อๆ ค่ะ เห็นบ่ค่ะ พุ้นน่ะ หน่อ หน่อ หน่อเด้อค่ะนี่ เห็นบ่ เห็นบ่ นี่ แถวนี้มันอยากฮ่มค่ะ มันสิเกิดสาได้จักหน่อย หม่องพุ้นมันแจ้ง มันสิออกไวกว่าเนาะค่ะเนาะ โอ้ ผักเสี้ยม หอย หอยผักเสี้ยม หน่อ หน่อน้อยก็ฟ้าวฟันมันถิ่มเนาะค่ะเนาะ เห็นบ่ค่ะ จังซี่ก็เป็นหน่อไม้เด้อค่ะ ขึ้นมานำมัน ขึ้นบ่เรียบร้อยค่ะ ขึ้นเต็มที่เต็มแดน เอาอันบ้านเฮาเห็นเขาเจ้าไปหักในป่าเนาะ น้อยๆ เขาเจ้าก็ไปหักเนาะ หักมาแล้วเขาเจ้าก็มาปอก มันสิปอกแล้วบ่ล่ะหือ มันสมมีแต่เด็ดกับเด็ดสิปอก ลกบ่ขึ้นค่ะตัวสังตัวนี้ มันหนัก มันนั่น มันหน่อน้อยหลาย ปอกสิบ่เป็นลมเป็นฝนบ่ หน่อน้อยหน่อเล็ก เดี๋ยวจ้ะ หน่อน้อยหน่อเล็ก นี่ขึ้นเนาะ หัวน้ำสวน เต็มเลยค่ะ มาเด้อค่ะ ไผสิมาเก็บหน่อไม้น้อย ทักมาเด้อ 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 พอแล้วเหรอเนาะ เขาต้องสั่งฝัน พอแล้วเหรอเนาะค่ะเนาะ มันหลาย อีหยัง